這个特別來賓是咱的關凌芝關姐。大家好，我是關凌芝。 Fly away，慢慢起飛，fly fly away，慢慢起飛，飛過黃昏去走揣，走揣古早時代彼條街。Fly away，慢慢起飛，fly fly away，慢慢起飛，飛到天邊看詳細，咱的故鄉原來這美麗。陣陣涼風輕輕吹過，吹過田園，吹過土地，懷念的歌，心內的話，思念有偌濟，感動著偌濟。關姐，你的母語是是客家話，客家話哈，有你台語嘛足足通的。袂䆀啦。啊，華語華語免講。免講嘿。啊，你我無聽過你唱英語歌，對對。關姐會曉，我會記是七種，七種。對，唱唱歌會當唱，其實毋難啦。出過四種語言的專輯，厲害。關姐敢若嘛得過金曲獎。 10年啊。關姐是，我感覺你真有彼个語言天分。因為其實說起來話，客家最難講，因為爸爸媽媽攏客人，是我來台北讀書了後，啊，我蹛彼个宿舍嘛，啊，攏南部來的囡仔，就攏教做伙就嘿，一定愛講。其實你還出客語專輯之前，我記是你是算華語的，對，唱英文歌嘛，對對，很流利。你出彼个客家，閣了閣出一張彼个台語的，我知影原來你台語對話攏攏誠攏誠叫。而且你的曲風嘛足快，爵士的也唱，rock 嘛，rock 拉丁，拉丁對。最近想要唱嘻哈，真的啊！伊嘻哈無好唱，彼是念歌，毋是唱歌。咱來這個年紀唱了無好，變數來。嘿，古袂愛掠著。走揣吹回青春的心聲，吹著囡仔時代彼條街。Fly away，慢慢走揣，fly fly away，慢慢走揣，期待面前的一切，總有一日會當再相會。茫茫天地，星星星星，共咱做伴，為咱鼓勵，思念的人，感謝的話，期待再相會，請你慢慢飛，請你慢慢飛。這首歌叫做《慢慢飛》，這足好笑的。咱咱毋是去澳洲，中間我有邀請吉董講，伊幫我寫一個歌好無？講好啊，這歌吼，我欲寫予齊柏林導演。我本來記是齊柏林飛船。對，他以為是搖滾嘛，齊柏林的。我跟他說我要做爵士的，伊共我講啊，你是行毋知路嗎？我 rock 呢？我這個專輯內底呢是寫咱台灣的故事，一直在我心裡面呢，我有兩個英雄，啊是咱正港的台灣人。頭一個就是咱高雄彼個十箍阿嬤，大家攏知影个故事，毋免我講啦吼。啊，另外一個就是齊柏林齊導演，他看見台灣是功勞很大。原來咱的故鄉遮美麗吼，咱的吳雄老師嘛寫了，彼個歌詞寫了足好的。啊，透過導演的鏡頭，予咱看著台灣。因為咱蹛台灣攏常常攏會忽略家己台灣的媠，咱用咱的歌聲、咱的歌詞來記錄。這個偌濟吼，有人講熱我偌偌濟，但是呢，嘛有足濟人是講熱我偌偌濟，啊，閣有日我熱偌濟，吼，這三種攏有人講啦吼。啊，當然咱講偌濟、偌濟、偌濟，這攏是講吼多少，偌濟這多少這意思啦吼。有時啊，咱嘛會單獨干焦用偌這个爾吼，就是講，好比講偌媠、偌久、偌長，吼，就是講單獨用偌按呢嘛是有啦吼。偌濟通常後壁嘛有可能會加啥物名詞，吼，親像講偌濟錢，吼，啊，這其實加啥物物件偌濟，彼個意思是攏仝款，只是講伊的用法有可能是頭前有字，吼，可能是後壁有字。請問《慢慢飛》這首歌是欲紀念啥物人呢？請把答案寫在留言區，我們會再公布得獎結果。